오늘은 제 엄마랑 했다면은요. 얼굴을 소개해줄 건데, 준비됐어. 뭐가 준비됐어요? 얼굴 공개. 엄마 얼굴 공개 준비 안 됐어요. 엄마 안경 끼고 있잖아요. 잠시만요. 오늘은 뭐를 할 거냐면은, 네. 책 가져왔는데 내가 만든 책을 했어. 어떤 책이요? 무슨 책이요? 그날에서 어제 산 거예요. 아 그거요? 이거 말하는 거예요? 이거를 분홍 색깔이야. 그거를 다 준비해가지고 영상을 찍어야지요. 이거요? 이거 갖고 따라볼게요. 뭐부터 해볼까요? 우리 구독을 봐주신 여러분들 함께만 제가 꼭 여기 와가지고 뭐 해드리도록 할게요. 그러면 짜잔, 이거부터 할게요. 바로 오징어 게임 이렇게 지금 만든 겁니다. 자, 얼굴 공개 준비하셨습니까? 얼굴 공개 안 할 거라고요? 빨리 해. 아 싫어요. 안경 끼고 있잖아요. 머리도 안 감았어요. 빨리. 아 지금 잠옷도 입고 있어서 안 된다고요? 일단 하세요. 아 안 됩니다. 괜찮아요. 아 싫어요. 아, 지금 못생겼잖아요. 그러면은 그 직접은 저희 엄마가 여드름을 받으셔도 이해 좀 해주세요. 엄마 여드름 이야기 왜 하는데요? 다음에 화장하고 할 거란 말이에요. 빨리. 아 싫어요. 아 여드름 지금 너무 많아서 안 된단 말이에요. 빨리. 또 였나요? 이제 됐지? 여러분 괜찮으신가요? 뭐야 엄마 얼굴 봤는데 뭐가 괜찮아? 저희가 한다고 한 건 해야죠. 이거는 급식인데요. 제가 엄청 아끼던 거입니다. 급식. 짜잔. 제가 엄청 잘한 거예요. 아쫑 겹쫑. 제가 오늘 집 공개를 해드리려고 하는데 안 됩니다. 내일 해드릴게요. 여기다가 말해야지요. 오늘은 저희가 뭐를 해볼 거냐면은 오늘은 저희가 지금 오랜만에 유튜브를 찍어봤잖아요. 그래서 오늘은 영상을 올리기 전에 한번 해볼 건데요. 그때 제가 처음 했을 때는 제가 웃기도 했고 그랬잖아요. 저희 엄마를 봐가지고 좀 의심했죠. 그래서 좀 이해 좀 해주시고요. 저희 어머니까 의심 안 해줘도 돼요. 어차피 저희가 아무 소용 없어도 괜찮잖아요. 맞죠? 잠시만요. 어떤 책이요?
네. 제 엄마 얼굴에 관심 많았죠? 관심 없어도 돼요. 저희 엄마니까. 왜? 이거 맞아? Is this you? 오늘은 이 책을 한번 이 책을 보세요. 여기서 보세요. Is this you? 이게 이렇게 이 할머니의 사진, 이 할머니의 사진이 있대요. 고민을 찾아야 된대요. 이거 어때요? 누구 똥일까? 그리고 나중에 누구 똥일까도 한번 읽어볼게요. 와, 너무 좋아요. 오늘은 제 엄마가 핸드폰에 관심 많단 말이에요. 지금 제 핸드폰으로 연결하고 있거든요. 잠시만요. 이거 여기가 어디냐고요? 집이요. 저희 집. 그럼 일단 누구똥일까 한번 해볼게요. 엄마 읽어주세요. 너희가 읽어주는 거 아니었나요? 네, 아니었습니다. 누구 똥일까? 누구의 똥이겠죠? 송알, 포도알 같은 똥. 누구 똥일까요? 한번 맞춰보세요. 3, 2, 1, 네. 무슨 똥일까요? 짜잔. 사슴똥이었어요. 우리 여러분, 이 사슴똥을 자기 똥을 쓰면 똥을 먹는다고 해요. 맞아요. 동물들 다 올라가요. 진득 덩어리 똥은 누구 똥일까요? 3, 2, 1. 짜잔. 소의 똥이었어요. 다음 문제 갑니다. 네, 버섯이 쑥쑥 자란 커다란 똥은 누구 똥일까요? 3, 2, 1. 코끼리의 똥이었어요. 코끼리는 똥을 싸면은 아침에 일어나자마자 이렇게 변한다고 합니다. 다음으로 넘어가주세요. 시가송송 박힌 몽글몽글 색깔이 있는 똥은 누구 똥일까요? 3, 정답 공개. 시작. 곰이었어요. 무시무시하고 입을 뾰족뾰족 빗발자로 더 있는 곰이래요. 이렇게 풀을 이렇게 열매를 먹고 똥을 싼대요. 맞아요. 이렇게 신기한 곰이 있다니 처음 보시죠? 이거는 우리 여러분들이 쉬울 거예요. 동글동글 딱딱한 똥 누구의 똥일까요? 3, 2, 1. 정답은 또이였습니다. 여러분 제 똥 아니에요. 토끼똥입니다. 제 똥 절대로 아니에요. 깐총깐총 귀여운 토끼네요. 이제 끝이에요. 이제 한번 내죠. 그리고 인사하고 끝내고 다른 책 한 개 다시 또 누구야 꼬리가? 여러분 누구의 꼬리가 해볼까요? 형이 다 되면은 저희가 반건 인사를 해야 됩니다. 네. 엄마 네, 읽어주세요. 네. 누구 꼴일까요? 한번 맞춰보세요.
노래는 아프리카 멜로나이죠. 복슬 뭉툭한 꼬리는 누구 꼬리일까요? 3, 2, 1. 짜잔! 귀여운 토끼입니다. 저희 오늘 티셔츠도 토끼 티셔츠 입었어요. 귀엽지요? 배꼽티. 진짜 도라라 돌돌 누구 꼬리일까요? 3. 돼지고. 저희 아빠는 원래 배가 뚱뚱하게 나와가지고 돼지똥이 돼지입니다. 이거는 우리 여러분들 알 것 같아요. 이것만 봐도 다 알잖아요. 네, 슉슉 누구 꼬리일까요? 3, 2, 1. 정답 공개. 무시무시한 뱀. 혀를 날람날람하는 여기서 방울 소리가 난대요. 그래서 방울뱀이래요. 그래요. 네. 우리